한 해의 시작입니다. 어떠한 마음가짐으로 살아갈까요? 온 세계에 대해서 한량없는 자비를 행하라. 위아래로 또는 옆으로 장애와 원한과 정의가 없는 자비를 행하려 할 때 그 마음 기쁘고 줄 때는 그 마음 흐뭇하며 주고 난 뒤에는 그 마음 즐거워라. 좋은 것만 생각하라. 좋은 것만 말하라. 남에게 좋은 일만 하여라. 모든 것은 다시 돌아온다. 저의 인생을 돌이켜보면 복이 없는 불쌍한 삶의 연속이었습니다. 아무리 가난한 사람이라도 음식을 먹고 나서 그릇을 씻어 버리는 물과 그 찌꺼기를 먹을 수 있는 것에서 보시하면 복덕을 얻을 것이며 보릿가루 부스러기라도 개미들에게 주면 한량없는 복덕을 얻을 것이다. 진실하고 친절한 말은 세상을 변화시킬 수 있다. 사람은 그 입안에 도끼를 가지고 태어난다. 어리석은 사람은 말을 함부로 하여 그 도끼로 자신을 찢고 만다. 마음은 동요하기 쉽고 혼란하기 쉬우며 지키기 힘들고 억제하기 힘들다. 또한 마음은 잡기도 어려울 뿐만 아니라 가볍게 흔들리며 달아난다. 단지 지혜 있는 사람만이 이를 바로 잡는다. 마음은 보기 어렵고 미묘하나 지혜 있는 사람은 이 같은 마음을 잘 다스린다. 마음을 잘 다스리는 사람이 곧 안락을 얻는다. 주변에 다른 사람을 보면 제 인생이 너무 안 풀리는 것 같습니다. 강해지고 싶다면 혼자가 되는 것을 배워라. 다른 사람과 비교하면서 자신을 괴롭히면 인생의 즐거움을 모르게 된다. 가치 있는 일이라 느껴진다면 온 마음을 다하여 하라. 어느 누구도 나를 구원할 수 없고 자기 자신만이 구원할 수 있다. 내 자신이 직접 그 길을 걸어야 한다. 방향을 바꾸지 않으면 목적지에 도착할 수 있다. 칭찬과 비난 이득과 손실 기쁨과 슬픔이 바람처럼 왔다가 간다. 인간이 피해야 할 것은 두 가지 극단이다. 하나는 향락에만 몰두하는 것이요. 다른 하나는 보행에만 몰두하는 것이다. 행복할 때의 기쁨은 영원하지 않고 고통스러움을 겪을 때 고통도 영원히 지속 않음을 잊지 마라. 세상의 모든 것은 영원하지 않다. 여색에 빠져 방탕한 삶을 사는 제 모습이 어리석습니다. 세상 여자는 잠든 자신의 형태와 모습을 보여주고 싶어 안달이다. 그림으로 표현될 때도 미모의 매력에 사로잡혀 사람들의 변함없는 마음을 빼앗고 싶어 한다. 애욕은 꽃밭에 숨은 독사와 같다. 사람들은 꽃을 탐해 꽃을 꺾다가 독사에게 물려 죽을 것도 알지 못한다. 재물과 색은 칼날 끝에 달콤한 꿀과 같다. 한번 빨아먹기에 부족하고 혀로 배울 수 있지만 사람들은 달콤함에 취해 그것을 탐한다. 사람이 처자나 좋은 집에 얽매는 것은 감옥과 쇠사슬보다 더한 것이다. 한 그루의 나무를 자르지 말고 욕망의 숲 전체를 잘라라. 위험은 욕망의 숲에 생긴다. 욕망의 숲과 잡목을 자르고 욕망에 벗어난 자가 되어라. 그리고 영원한 자유를 찾으라. 방종한 마음으로 사업에만 집착하여 오욕에 빠져 정신이 혼미해진 사람은 물고기가 그물에 들어가 괴로움 당하듯이 자신의 바보있음을 외면하고 교만하다가 그 업이 닿으면 눈물 지으며 큰 고통 받으리라. 인간이 쾌락을 좋다 하나 부귀 영화 누렸어도 허전한 마음은 채울 수가 없어라. 젊었을 때는 인생이 무척 긴 것으로 생각하나 늙은 뒤에는 살아온 젊은 날이 얼마나 짧았던가를 깨닫는다. 젊음은 두 번 다시 오지 아니하며 세월은 그대를 기다려주지 아니한다. 석가모니 인생명언.